안녕하세요. 다들 오늘 하루 종일 진료하시느라고 수고하시고 또 말을 듣고 보니까 멀리서 오신 분도 계시는 모양인데 하여튼 오늘 좋은 시간이 되기를 바랍니다. 제가 미국 간 지가 한 거의 40년이 되는데 그 당시에 준비를 하고 갔지만 말이 영어가 안 통해가지고 그 고생을 무척 했어요. 그래서 그 공부할 적에 이런 세미나를 가면은 강사가 무슨 얘기하는지를 몰라서 처음에는 한 10% 알아듣고 그다음에 한 20% 알아듣는데 그걸 제대로 소화를 할 수가 없기 때문에 그 비디오 테이프를 사가지고 그걸 집에 와서 날이면 날마다 밤새고 15번, 10번, 20번 그걸 반복해서 듣고 하면서는 이게 익히고 했습니다. 그러기를 몇십 년 하다 보니까 이제 이 수준이 미국에는 대강하는 게 없습니다. 자기가 배운 만큼 인정을 하고 배운 만큼 이렇게 올라가게 되죠. 그래서 이거 조금 자랑을 하고 싶어서 이것을 디플로메이트라고 하는 이 단어가 뭐 간단하지만 이제 그 전문이 아닙니까? 이것이 보드 전문인데 이거 하나하나 따려면은 한 5년의 미니멈 교육을 받고 경험이 있어야 되고 몇백 명의 환자가 실질적으로 해야 되고 그다음에 시험을 4시간에 걸친 시험하고 구두 시험 봐서 패스를 해야 되는 엄격한 이런 과정입니다. 그래서 이거 하느라고 고생 많이 하고 그동안에 아는 것도 이거 하나하나가 힘든 그 중에서 제일 그 값어치 있는 것이 지금 여기서 하는 덴탈 슬립 메디슨인데 그것과 요 다음에 나오는 크레니얼 페이셜 페인 요거는 뭐냐면 TMJ에 관계되는 그 학이고 이것은 덴탈 슬립 메디슨이고 이것은 페인, 전신 통증에 대한 하는 문제고, 이것은 이제 임상가들이 모여서 주로 하는 이런 그 학회입니다. 그래서 실질적으로 현재는 제가 이제 이 학회 시험관으로 있습니다. 이제 보드 시험 보는데 시험관으로 있는데 왜 이런 얘기를 하냐면은 이 모든 것이 start from scratch. 아주 아무것도 없는 데서 시작을 했어요. 그때는 한국 사람도 몇 명 안 되고, 한국 사람은 전혀 없죠. 지금도 몇 명 안 되는데, 미국 사람들도 몇 명 안 됐을 적에 시작을 했습니다. 그래서 특별히 오늘 얘기하고자 하는 이 덴탈 슬립 메디슨. 그것은 이제 강의하면서 나오겠습니다만은, 이 아메리칸 보드 오브 덴탈 슬립 메디슨에 속했는데, 제가 이것을 시작할 때, 조인을 했을 때에는 한 400명 멤버가 됐습니다, 그것이. 그러다 이거 조인한 것이 한 8년 전인데, 작년도에 이 멤버가 3,000명으로 늘었습니다. 3,000명으로. 그러니까, 이것은 기하급수적으로 늘었는데, 왜 그렇게 됐느냐. 이 미국에서도 치과가 이제 어떤 뭡니까, 이게 맥시멈 선상에 올라서 임플란트, 오르토돈틱스, 서저리. 그래서 지금은 무엇을 하냐면 이제 보톡스 해가지고 페이셜 에스테틱. 그래서 이제 치과 의사가 이 보톡스 주사를 놓고 저도 그 코스를 다 했죠, 이제. 그래서 우리가 성형도 합니다, 이제 치과에서. 이거 주름살도 없애고, 입술도 이렇게 하기도 하고, 이거 없애고 이런 걸 합니다. 그래서, 근데 그걸 하는데, 돈이 이렇게 많이 벌리질 않아요. 이게 하도 많이 하니까. 여기 강남에 와보니, 제가 르네상스 호텔에 있는데, 거기 나가보니까 얼마나 성형외과 병원이 많은지, 치과도 많고. 그래서, 이 미국에도 치과가 돈을 그렇게 많이 벌지는 못해요. 잘 버는 축에 속하는데, 근데 덴탈 슬립 메디슨이 몇 년 전부터 좀 설명을 좀 더 하겠습니다만은 미리 말씀드리는 것은
이거 의학에 속한 부분인데, 메디컬 닥터들이 속한 부분인데, 치료를 치과 의사가 해야만 되는 이러한 특수 분야입니다. 그래서 오럴 어플라이언스 문제인데, 이거 가지고 몇 년 동안 디베이트 하다가 결국은 이거 치과 의사가 해야 되는 것이라 해서 인정을 해서, 그렇기 때문에 가버먼트에서 이거를 이제 치료하는데 돈을 주기 시작했어요. 그 다음에 보험회사에서 돈을 주기 시작하고, 개인도 돈을 주기 시작하고, 일반 의사들이 그 치과 의사한테 이거를 의뢰를 합니다. 이 치아 장치를 좀 만들어 달라고. 그러니까 이것이 소위 골드 마인, 금광이 돼가지고 환자는 언리미티드, 무진장한 환자가 생기게 됐어요. 그래서 저만큼 여기에 이제 공부를 하기 시작하는데, 그 돈 문제뿐만이 아니라 차차 얘기하겠지만, 우리 몸에 호흡이라는 것은 여러분이 아시겠지만, 우리가 숨이 끊어지는 것을 우리가 죽는다 그러지 않습니까? 그러니까 숨을 쉰다는 게 얼마나 중요한데, 밤에 숨을 쉴 때에는 이거 반의식 상태이기 때문에 숨을 쉬는가 안 쉬고는 의식적으로 하는 것이 아니라 무의식적으로 하지 않습니까? 그래서 무의식적으로 할 적에 소호흡에 이게 슬립 애프니아, obstruction, 그러니까 기도가 막히는 겁니다. 그러니까 숨을 못 쉬게 되면 그 많은 그 병에 심장, 제일 먼저 오는 게 심장병, 그다음에 뇌에 오는 뇌졸중, 그 심장에 관계되는 협심증, 고혈압, 그다음에 심장이 떨리는 거, 그 많은 것이 관계가 되고, 당뇨, 당뇨라는 게 세포에 이제 산소가 부족한 것이 아닙니까? 그 당뇨 문제, 그 모든 질병이 이 슬립 애프니아하고 관계가 됩니다. 이거 심지어 산부인과까지. 산부인과는 왜 그러냐? 산모가 애를 가졌을 적에 호흡을 잘 해야 애도 건강하게 자라고 하기 때문에, 이게 모든 부분이 이 호흡과 관계이기 때문에, 호흡 그 치료하는 방법이 이제 후에 말씀드리겠습니다만은 이 슬립 애프니아 오럴 디바이스, 오럴 어플라이언스에 관계가 됩니다. 그래서 우리는 이 의학인으로서 굉장한 그 자부심과 어떤 사명감을 가지고 있습니다. 그래서 제가 듣기로는 여러분들은 그 오래전부터 이런 스터디 클럽을 만들어서 공부를 하고 계신다고 그래서 굉장히 기대가 많고, 그동안에 아시는가 모르겠습니다만, 이상덕 선생 여기 와서, 근데 이상덕 선생은 저 같이 가까운 친구고, 미국에서 같은 해에 치과 라이센스를 받았습니다. 그래서 같이 공부를 했고, 이제 그 양반은 지금, 나는 지금 100% 일반 치과는 하질 않고, 그동안에는 교정, 치주, 소아과, 사랑니 뽑는 거, 전반, 치과 전반에 걸쳐서 다 했는데, 한 15년 전부터는 그걸 그만두고, 지금은 TMJ와 슬립 애프니아만, 그것만 하고 있습니다. 근데 그것이 돈이 참 잘 벌려요. 쉽게, 아주 쉽게 잘 벌리고, 이제 나중에 좀 더 나오겠습니다만은, 이렇게 내가 돌아다니고 있어도 직원들이 돈을 벌고 있어, 지금 내 대신에. 이게 아주 좋은 거기 때문에, 이게 여러분이 이거 한번 도전해 볼 만하고, 한번 이걸 해볼 만한 가치가 있습니다. 두 가지 이유에서. 하나는 우리가 국민 건강과 의료인의 자부심이 가지고 있고, 두 번째는 돈이 그냥 따라옵니다. 이거 뭐 벌으러 노력할 필요가 없어요. 자꾸 일이 오니까. 그러니까 한국적인 특성은 잘 모르겠지만, 미국에서는 이렇게 할 수 있는 자격 있는 치과 의사를 의사들이 자꾸 찾아가지고 보내주고 있습니다. 그런 상태니까, 여러분들이 아주 파이어니어, 아주 굉장히 지금 중요한 위치에 있고, 오신 분들이 사명이 굉장히 크고, 기대감을 많이 가져도 좋을 것 같습니다. 그건 소론을 그 정도 하고, 그런 의미에서 이 저는 TP를 전혀 몰랐죠. 오기 얼마 전까지도 몰랐는데, 이 썸노덴트를 제가, 이제 앞으로 나오겠습니다만은 여러 가지, 수십 가지가 정착이 있는데, 이게 좋아서 제가 한 80%를 이 썸노덴트를 쓰고 있습니다. 이 장치를. 그래서 제가 VIP인데, 그래서 여기 나온다고 그러니까 한번 여기 연결을 시켜줘서 이렇게 나왔습니다. 그것은.
이게 이제 치과 그 제목을 이제 잡았는데 그 치과 의사의 이제 역할이 있게 되겠죠. 이제 근데 스노링, 슬립 애프니아. 스노링은 아시죠? 코 고는 거. 근데 저도 코를 뭐 많이 지금도 골고 이제 많이 골었습니다만은 한국 사람들이 코 고는 거는 코 고는 게 뭐 대수냐, 그게 다 누구나 코 골지 않느냐. 근데 사실은 코 고는 게 굉장히 미국에서 심각해요. 왜냐하면 첫째, 미국 부인들이 여자들이 코 고는 사람하고 같이 잠자리를 하려고 그러지 않아. 잠을 안 자려고 그래. 자기 잠을 못 자기 때문에. 그래서 딴방 쓰고 심지어는 이혼하는 사람들도 있고, 그래가지고 제발 코골이 좀 없애달라고 이게 오고 그러는데, 그 반면에 이제 슬립 애프니아는 호흡을 못하니까 이건 건강과 병하고 관계가 되기 때문에 이건 굉장히 심각한 그 라이프, 생명과 관계되는 질병과 관계가 되기 때문에 심각하게 생각을 하고 있습니다. 그래서 두 제목을 잡았는데 거기에 이제 치과 의사의 역할이 어떤 것인가 하는 것을 좀 아웃라인에 잡았습니다. 조금만 아까 말씀드렸는데 미국에는 그 수면학회, 미국 전체를 관할하는 수면학회라는 게 있습니다. 그것이 American Academy of Sleep Medicine. 그 수면학회에서 수면에 관계되는 모든 것, 뭐 꿈을 왜 꾸는지, 왜 잠꼬대를 하는지, 몽유병은 왜 생기는지, 불면증은 왜 생기는지, 그다음에 그 슬립 애프니아는 왜 생기는지 이런 것을 다 연구하고 발표하고 논문하고 그다음에 어떻게 치료해야 되겠고 어떤 방법을 해야 된다는 것을 이렇게 다 해주는 이 하나의 그 굉장히 파워풀한 어서리티를 가진 오르가나이제이션인데 거기에서는 이거는 일부만 말씀드렸습니다만은 이제 이거는 이제 뭐 깊이는 알 거 없습니다만은 잠잘 적에 이제 꿈꿀 적에 이제 뭐 눈을 움직인다든가 꿈을 꾸는 걸 뭘로 보고 아는지 이런 장치를 해가지고 이런 레코드를 하고 그럽니다. 그런 건 뭐 깊이는 알 거 없지만은 그러면 이제 이거는 이럴 때 잠잘 적에 여러 가지 나타나는 걸어다닌다든가 헛소리 한다든가 하는 거고 이거 걸어다니는 거고 이건 반대로 악몽 하는 거 이거는 불면증 이런 거는 이제 네클래스라는 거는 이제 갑자기 그냥 졸려가지고 운동선수가 막 뛰다가 그대로 쓰러져서 잠자는 거야. 한 1분쯤 잠자고 또 일어나가지고 뛰고 하는 이상한 것들이 많이 있어요. 그런 거 있고 슬립 애프니아는 요거는 이제 우리가 얘기하는 무호흡, 슬립은 잠이죠. 푸니아는 호흡 공기 아닙니까? 아프니아. 공기가 업되는 거죠. 그러니까 잠잘 적에 호흡이 이제 안 되는 거. 스노링은 코골이고, 슬립 브락시즘은 우리가 뭡니까? 이게 이가리는 우리 치과 영역 아닙니까? 근데 거기서도 잘 적에 이를 갈기 때문에 그 사람들이 우리 영역이라고 하고 그러는데 치료 방법이 없는 거예요. 근데 우리 치과에서 치료를 하거든요. 이것은 해가지고서 나중에 기회가 있는 대로 말씀드리겠습니다만은. 근데 그래서 이 많은 것 중에서 세 가지 슬립 애프니아, 스노링, 브락시즘인데 이 여기서 중요한 것은 슬립 메디슨에서 가장 큰 부분을 차지하는 것이 이 인썸니아, 잠을 잘 못 자는 사람들. 그렇기 때문에 수면제를 먹고 잔다든가 뭐 가지가지 방법이 동원하죠. 인썸니아, 수면과 슬립 애프니아 이것이 큰 비중을 차지합니다. 그래서 이거는 의사들이 여러 가지 방법으로 하려고 그러는데 이 슬립 애프니아 부분을 이제 이건 치과 영역이 되죠. 이것과 이거기 때문에 수면학의 큰 부분을 치과가 담당하게 됐습니다. 그래서 그렇기 때문에 이것은 이제 Academy of Dental Sleep Medicine. 그래서 덴탈이라는 걸 하나 붙여가지고 치과 수면학회라고 하겠나요? 그래서 여기서는 그 똑같은 입장에서 치과 의사들에 대한 치과 수면학에 대한 모든 것을 연구하고 발표하고 세계적인
교수 학자들이 해가지고 여기 멤버가 아까 말씀드린 대로 한 400명에서 지금 3,000명으로 이렇게 급전을 발전해가지고 미국에서 제일 큰 그 학회로 지금 발전을 하고 있습니다. 그러면 이제 그 본격적으로 들어가서 슬립 애프니아 그 세 가지로 나누고 있습니다. 보통 이 슬립 애프니아가 발생하는 이유는 좀 센트럴 슬립 애프니아 이게 중추신경계통에서 이게 이 작용을 잠자고 깨고 하는 그 리듬을 제대로 하지 못하기 때문에 그걸 숨 쉬는 거를 조절을 못하는 경우가 있습니다. 그리고 obstructive sleep apnea는 기도가 막혀서 숨을 못하는 거고, mixed sleep apnea는 이제 이것이 왔다 갔다 하면서 이제 이거 슬립 하는 이게 하는데 이건 구체적으로는 필요 없고, 그 중에서도 이제 주되는 것은 obstructive sleep apnea. 그래서 다시 말하면 이 슬립 메디슨에서 큰 부분이 인썸니아, 불면증하고 이 obstructive sleep apnea 두 부분이라고 나눌 수 있습니다. 그러면 이제 obstructive sleep apnea OSA라고 지금부터 하겠습니다. 이 치료 방법을 그 전에는 소위 그 CPAP이라고 하는 이런 이제 앞으로 그림을 보여드리겠습니다만은 CPAP이라고 하는 디바이스가 있는데 이것을 이제 코나 입에다 대가지고 이 공기를 집어넣어서 강제로 호흡을 공기를 집어넣어서 하도록 했는데 부작용이 굉장히 많아요. 여기에 많아서 물 좀 마셔. 예. 아까 말씀하셨던 것처럼 센트럴하고 OSA, 엑스트하고 구별할 수 있는 방법이 있습니까? 센트럴하고 OSA하고 그것은 이제 그 슬립 테스트, 슬립 스타디 앞으로 나옵니다만은 물론 잘 옆에서 보면은 잘 모르는데 그 원인이 어디서 생기는가 하는 것은 이제 슬립 스타디에서 나옵니다. 그러니까 진단에서 나오는 거죠. 지금 미리 말씀드리겠는데 이 강의하는 중에 의문 나시는 것이 있으면 그때 질문하시고 그 외에 강의하지 않는 것 중에 의문 나시는 것 있으면 적었다가 나중에 토론 시간에 하기로 하겠습니다. 근데 그 CPAP 비즈니스가 멀티 빌리언 달러 비즈니스. 어마어마한 그 비즈니스입니다. 이게 해가지고 회사가 어마어마한 큰 회사죠. 그 공급을 했었는데 문제는 환자가 이걸 제대로 intolerance 그러니까 이게 제대로 끼고 자지를 못해. 이게 편안치가 않아가지고 그래서 그것이 한 굉장히 30% 내지 60%밖에 이거를 하지 못하기 때문에 안 쓰죠. 아무리 좋은 거라도 쓰지 못하면 소용없지 않습니까? 그 고민이 되고 있던 중에 이제 그 치과에서 발전시켜가지고 드디어 2006년도에 이게 굉장히 역사적인 그 해인데 2006년도에 미국 수면학회에서 이 치과 오랄 어플라이언스가 이 슬립 애프니아에 이용할 수 있는 정당한 그 기구다 하는 것을 발표를 했어요. 그래서 그 CPAP과 같은 레벨에서 치료를 할 수 있다는 걸 발표했기 때문에 이때가 완전히 이제 다음에 얘기하지만 이게 소위 아주 영역의 치과 슬립 애프니아 덴탈 슬립 메디슨의 영역이 완전히 바뀌어버린 것입니다. 그래서 치과 의사가 의료 치료를 할 수 있는 전기가 되고 그때부터 가버먼트에서도 돈을 주기 시작하고 보험회사에서 돈을 주기 시작하고 어디서나 이거 치료비를 나오기 시작하고 있습니다. 진단비와 치료비가 나오기 시작하니까 뭐 환자는 무진장이죠.
그래서 한 700만 명으로 지금 잡고 있습니다. 그걸 다 하는 재간이 없어요, 지금. 한국에는 지금 4천만이니까 그 1,000만 명만 환자 하더라도 1,000만 명을 여러분이 다 어떻게 치료하겠습니까? 그 하는 재간이 없죠. 이게 불신장한 그 가능성이 있는데, 물론, 거기에 대한 준비를 하셔야 되겠지만은, 그 사람들이 문제는 우리의 도움을 필요로 하고 있다는 것입니다, 이것은. 그냥 절실하게 도움을 필요로 하고 있기 때문에 그런 사명감과 한번 해볼 수 있는 그런 도전을 한번 해봤으면 좋겠습니다. 제 오피스를 잠깐 소개를 하겠습니다. 이거 있는 데는 그 란초 미라즈라고 하는 데인데, 여기는 이제 아시는, 미국 가보신 분이 많으실 테니까 팜스프링이라고 하는 데가 있습니다. 그 팜스프링은 미국에서 제일 더운 데입니다, 거기는. 여름에는 제일 더워서 한 40도, 45도 이렇게 되는데, 겨울은 그렇게 좋을 수가 없어요. 그래서 그 부자들이, 추운 데 사는 사람들이 이제 6개월은 이제 여기가 더 추울 때는 여기가 살고, 더울 때는 이제 자기 동네로 가고. 그래서 여기는 유명한 내 나라 하는 그 사람들이 배우, 부자들, 물론 빌 게이츠는 물론 여기 하나 있고, 저 별장이 있고, 뭐 밥 호프, 뭐 대통령 같은 사람들 하나씩 다 별장에 있습니다. 그래서 이름도 여러분 아시는가 모르겠어요. 밥 호프 코미디언 나이가 드시는 분도 있는데, 그 사람 이름을 따가지고 했는데, 거기에 이제 있고, 내 병원은 요 밑에가 이제 메카를 차지하고 있는데, 나중에 이제 제 웹사이트가 2개가 있습니다. 하나는 슬립하고, 하나는 제가 TMJ하고, 헤드에이크. 그 이상덕 선생님과 하는지 모르지만은, 두통은 제가 95% 낫게 합니다. 머리 아픈 거는. TMJ 치료함으로써. 근데 그거는 오늘 제목이 아니기 때문에 그건 하지 않기로 하고. 슬립 애프니아는 몇 프로 낫겠습니까? 100%. 이론적으로는 100%입니다. 왜냐? 일단은 기도를 열어주니까. 근데 이제 케이스 바이 케이스인데 100%는 없는 거고 하여튼 참 좋은 거예요. 근데 그걸 할 줄을 알아야 100%지 잘못하게 되면 이제 또 딴 엉뚱한 이제 부작용이 생기니까 조심을 해야 되죠, 이제. 요거는 이제 뭐 모델을 갖다 놓은 게 아니고 내가 우리 리셉셔니스트로 이제 쓰고 있는 아가씨고, 요거 이제 제 리셉션 오면은 환자가 이제 여기서 하고, 요거는 이제 카운슬링, 페이션트 카운슬링하고 빌링, 돈 받고 보내고 하는 요 방이고, 요거는 이제 내 따라다니면서 이제 도와주고 뭐 하고 하는 아가씨고, 실제로 이제 아까도 말씀드렸지만 이 훈련을 시키고 교육을 시켜서 스태프라고 그러는데 스태프들이 일을 다 해요. 이 돈을 벌어준다고. 물론 내가 알아서 교육을 시키고 돈을 투자를 많이 했습니다. 제가 5명이 있는데 몇 년 동안에 좀 뭐 한 10만 불 정도 투자했죠. 이제 했는데 그 충분히 몇 년 내에 다 본전 찾고 지금 다 있습니다. 그러니까 투자라는 것은 하나의 투자를 해야만 나오지 않습니까? 그래서 아주 좋은 거는 아까도 주사장님 말씀했는데 위생사를 쓴다고 그래서 ENT에서 위생사를 이제 써서 하는데 그 위생사가 자격이 있겠죠. 근데 훈련을 하고 뭘 아는 사람을 해야지. 그래 이렇게 해가지고 본을 떠서 TP에다 보내가지고 오면은 끼워줘서 되는 문제가 아닙니다. 이것은 우리 치과 의사들이 제대로 알고 하면은 아주 쉬워요. 아주 쉬워. 모르니까 힘들지 알기만 하면 아주 여러분들 레벨이면은 당장 이제 오늘 다음 주부터 내일부터라도 시작을 할 수가 있습니다. 나중에 그걸 좀 제가 그 팁을 저 요령을 알려 드릴게요. 이제 내일부터 시작할 수 있는 요령을. 이거는 뭐 제가 이제 오피스고, 이거 실제로 이제 스태프들이 이제 치료에 이제 들어가는 건데, 이거는 검사하는 기도 검사, 코로 숨 쉴 적에 코가 어떤 상태인지
입안에 어떤 상태인지 이거 테스트하는 거고, 실제로 이것을 이제 입안에다 장착을 해놓는 거고, 보시다시피 나는 그냥 뒤에서 이렇게 보고, 잘하는가 못하는가 보고만 있으면 됩니다. 이거 아주 좋아요. 그리고 마지막에 이제 제일 됐는지 안 됐는지 이제 테스트를 한번 해봐서 하고 이렇게 하는 건데, 물론 이런 레벨에 올라가기 위해서는 이제 본인이 거기 올라가 있어야죠. 가끔한테 어디 사진 한번 나가서 우리 아가씨들 데리고 아가씨라고 안 그러지. 여기서는 한국말 우리 스태프. 그래서 이 스태프가 돈을 많이 벌어요. 현재 많이 주지요. 평균 5,000불 한 달에. 플러스 3주 베케이션. 플러스 한 달에 1,000불 내지 1,500불씩 보너스 잘 되면은. 그렇게 받고 있으면. 그러면 저는 얼마나 벌겠습니까? 이건 제가 학위 받을 적에 이제 이 사람들이 학회 회장 역대 회장들이 축하해 준다고 일단 세계적인 학자들이죠 이게 그런데 이제 같이 했고 이 사람들이 다 세계적인 사람들이고 기름칠 해가지고 자 그러면 이제 본격적으로 스노링은 뭐고 스노링과 슬립 애프니아 차이가 뭐냐? 둘 다 이게 호흡하고 관계가 되는데 스노링은 이 목젖이 약간 좁아 들어가지고 공기가 좁은 구멍으로 빨리 통과할 적에 마찬가지 좁은 골목이면 소리가 나지 않습니까? 기도가 좁으면 공기가 빨리 지나갈 적에 이게 목젖이 떨리게 되죠. 떨리게 되는 게 스노링이고 심하면 이게 슬립 애프니아가 되는 거죠, 이제. 근데 그것이, 스노링 하고 싶어서 하고 슬립 애프니아가 하고 싶어서 하는 게 아니라 이건 subconscious. 그러니까, out of control 때, 그게 그러니까 문제가 되는 것이죠, 그래서. 스노링은 narrowed airway의 vibrate, uvula, soft palate, soft tissue가 이제, 울리는 소리고, 이거는 설명이 잘 돼. 그러면 스노링이 그럼 나쁜 거냐? 본인은 코 고는 걸 몰라요. 왜? 오늘 잠잘 때만 코를 고니까. 그러니까 아무리 당신 코 골었어. 내가 언제 코 골았냐? 코 골었다. 안 골었다. 이제 이거 싸움하고 그러는데 그래서 어떤 사람들은 녹음을 해가지고 한다고 이제 녹음해가지고 코 고는 걸 해가지고 와서 그러는데. 근데 이제 문제는 아까도 말씀드렸지만 이 슬립 파트너들이 이제 같이 앉으려고 그러고 코를 고는 사람들의 평균 30%가 이제 슬립 애프니아 이제 되고 있습니다. 그래서 이제 이건 잠깐 나왔습니다만은 공기가 들어가지 못해 나왔다가 막히니까 다시 나오는 것이 슬립 애프니아. 슬립 애프니아가 어떤 건지 한번 실질적으로 한번 보십시오. 이렇게. 한 번 더 해요. 자, 한 번 더 보여드리고 이번엔 설명을 조금 드리겠습니다. 코를 드렁드렁 코를 골고 자지 않습니까? 우선 목이 굉장히 두껍다는 걸 느끼고 이게 막히니까 숨 쉬려고 숨을 쉬고 있는 겁니다. 그러가다 이거
숨을 삼키니까 이제 기도가 열렸어요. 이제 다시 이제 잠을 자는데 코를 드렁드렁 잠을 잡니다. 그러다가 이 부분을 보면 이게 팍팍 맥혔어요. 지금 숨을 못 쉬는 겁니다. 그래서 이 다이어그램을 볼 적에 이 원칙으로는 이게 이렇게 오픈돼서 공기가 나왔다 들어갔다 하는데 잠잘 적에 텅이 내려와서 맥히니까 공기가 출입을 못하죠. 그래서 브레인이 이제 깨우는 겁니다. 그래서 이 눈이 껌뻑껌뻑하고 이렇게 본인은 이걸 전혀 모르는 것이에요. 이렇게 하고 계속 이것을 5번, 10번, 15번 이렇게 계속 반복하니까 이게 잠을 제대로 자겠습니까? 깊은 잠을 못 자죠. 깊은 잠을 못 자니까 이제 그 낮에 졸리고 뭐 여러 가지 증상 생겨 심장병 문제가 생기게 되죠. 대강 이제 뭘 보고 알 수가 있겠느냐? 대개 이런 사인들이 있습니다. 첫째는 이제 코를 심하게 곤다. 그다음에 이제 잠잘 적에 숨을 안 쉰다든가 이렇게 choking, gasping, choking이라고 그러는데 그렇게 하고 아침에 일어나서 잠을 자면 아침에 개운해야 되는데 아침에 자고 나서도 뿌듯하고 잠잔 것 같지 않고 어떻게 또 머리가 아프다든가 또는 낮에 졸린다든가. 낮에 졸린다는 건 뭡니까? 밤에 잠을 잘 못 잔다는 얘기 아닙니까? 왜 잠을 못 잡니까? 무슨 근심 걱정이 많아서 못 자는 불면증이지만은 많은 경우에 이런 숨을 제대로 못 쉬니까 잠을 못 자는 것입니다. 그래서 그렇기 때문에 결과적으로 이제 운전할 적에 장거리 운전할 적에 존다든가 심한 경우에는 이런 스톱 사인이 있을 적에 한 1분쯤 있으면 그 동안에 졸게 되고 특별히 트럭 드라이버 미국에는 대륙이 넓지 않습니까? 횡단도로 하는 트럭 드라이버는 반드시 이거를 검사를 하게 되어 있습니다. 왜냐하면 트럭 사고가 많이 나니까. 여기서 부산 가려면 몇 시간 걸릴 텐데 그래서 앞으로는 여러분들이 중심이 돼가지고 그런 장거리 운전하는 사람들 미국에는 비행사 파일럿들도 이걸 검사하도록 법 제도화가 되어 있습니다. 그래서 근데 앞서 있는데 여러분들이 할 일이 많아요. 이걸 해서 건강도 유지하고 사고도 발생도 하고 자동차 사고의 한 25% 내 30%가 이 슬립 애프니아 때문에 발생하는 걸로 나타나 있습니다. 만일에 치료를 안 하면 어떻게 되느냐? 아까도 말씀드렸습니다만은 고혈압이 생긴다든가 심장계통의 문제가 이렇게 생기고 사망률이 높아지고 GERD라는 거는 이제 Gastroesophageal Reflux Disease. 그러니까 우리말로 얘기하면 신물이 이렇게 올라오는 거죠. 이렇게 올라오는데 왜 신물이 올라오느냐? 숨을 무슨 이게 압이 생겨서 이걸 밀어내기 때문에 신물이 올라오고 그런 것이요. 하나의 큰 병인데 굉장히 큰 병입니다. 이것도. 그러면 이제 당뇨병 환자에게서 이제 인슐린 작용을 잘 안 하게 되고 심한 스트로크 알죠? 뇌졸중이죠. 어떤 사람은 이제 잠자다가 죽는 경우 이런 이외에도 여러 가지 이제 문제가 생기기 때문에 슬립 애프니아가 굉장히 중요한 것입니다. 어떤 사람들이 많이 걸리느냐? 첫째는 몸무게가 많이 나가는 사람들인데 여기는 보면은 뭐 배가 많이 나온 사람이 뭐 별로 이 정도 나온 사람도 별로 없는 것 같은데 이게 이렇게 하고 있잖아요, 벌써 이게 벌써. 이게 왜냐면 이게 몸이 이게 조금 관계돼. 열심히 어저께도 나오셨다고. 근데 어저께 나와가지고 아예 앞전에 나와가지고서 자기도 어떻게 못하는 거야. 하루 종일 일하고 와가지고 내가 큰 소리 빵 쳐도 잠깐 이렇게 하고 있다가 근데 이게 왜냐면 잠을 잘 못 자든가 아니면 이제 낮에 너무 일을 많이 했다든가. 근데 오늘 밤에 잠을 잘 주무셔야 되는데 모르지 이제 잘 못 주무시면 내일도 이제 진료할 적에도 기운이 없고 활기가 없고 그다음에 이제 이건 레던던트 이게 목젖이죠. 목젖이나 입천장이 이렇게 두꺼운 사람들
담배, 이 담배를 많이 안 피시는 것 같은데 담배 피면 3배 이제 가능성이 있고 알코올, 술이 왜 슬립 애프니아하고 관계되냐? 술이 얼마나 좋은 겁니까? 기분 좋게 하고 한잔하고 푹 늘어지면 좋은데 이게 몸만 늘어지면 좋은데 이게 목 좋다고 혓바닥까지 늘어지게 맹기니까 이게 숨통을 막히니까 이게 문제되죠. 그러니까 그럴 때는 이걸 장치를 해서 끼고 자면 기분도 좋고 잘 주무시고 다음날 아침엔 좀 더 기분 좋을 수가 있습니다. 예. 근데 그다음에 이제 미국에서는 60세 이상 되게 되면 4사람 중에 1명이 다 청교도로 나와 있고 어린애들은 이제 이 목젖이 크다든가 어린애 거는 그냥 지나갑시다. 그래서 잠깐 이거 애나토미를 잠깐 보겠습니다. 뭐 다 아시는 걸 거예요. 연구개죠. 소프트 팔레 입천장이죠. 쉽게 말하면 입천장이고 이 부분이 이제 목젖이고 여기서 소프트 팔레트 연구개고 이것은 유블라죠. 여기가 유블라. 근데 이건 텅, 그죠? 텅이 혓바닥이고 에피글로티스. 에피글로티스는 뭡니까? 목젖. 목젖이죠. 목젖이 하는 역할은 뭡니까? 이것이 이쪽으로 가게 되면 바람이 들어가고 이쪽으로 가게 되면 음식이 들어가고 그것이 이제 교통 정리하는 데 아닙니까? 그거 들어가고 하이어이드 본, 하이어이드 본이라는 것은 여기 있는 본인데 여기에 이건 좀 더 해봐 깊이 들어갈 필요는 없습니다만은 여기에 매달려 있는 근육이 8가지가 됩니다. 그래서 이것을 턱도 관리하고 혓바닥도 관장하고 목 움직이는 것도 관리하고 하는데 하여튼 그런 부분인데 이거를 세 부분으로 나눠서 코에서 목젖까지를 네이소파링스 목젖에서부터 유블라 목젖에서부터 에피글로티스 거기까지를 오로페링스 하는데 뭐 그렇게 하실 필요는 없고 사진 이건 이제 대강 이제 검사하는 방법에 이것은 이제 여기서도 그렇게 나왔는지 모르겠어요. 패노라믹 엑스레이 말고 3D 이미징 나왔는데 그거 찍어 보면은 이제 그 기도가 이렇게 어느 정도 됐다는 것이 이제 보입니다. 이거 미국에서는 이게 한 15만 불 하는데 여기가 이것은 얼마 하는지 모르겠어요. 이걸 하나 변해 놓겠습니다, 제가. 근데 이것은 이제 아까 말씀드렸지만 숨을 쉴 적에는 우리가 코로 쉬고 입으로 쉬기 때문에 특수한 기계가 이게 소나 방식으로 해가지고 이게 시그널을 보내면은 이것을 이제 반동해가지고 얼마만큼 코가 열렸는지, 코가 막혔는지, 코가 삐뚤어졌는지 거기에 대한 것을 이제 보여주는 것입니다. 이것은 입안에 얼마만큼 기도가 열렸는지 이것을 무엇에 쓰나 하면은 치료하기 전에 재보고 그 장착을 하고 재보면은 이게 그 숫자가 커지지 않겠습니까? 그걸 보고서 이제 하는 건데 이거 한 25,000불 이거 하나가 이거 아까 말씀드린 이거 사진을 찍어보면 이제 우리가 TMJ 사진도 나오고 이거 나오고 이제 이렇게 하는 것인데 여기서도 그렇겠지만은 미국에서는 모든 질병은 진단이 나와야 됩니다. 진단 없이 치료할 수 없기 때문에 진단을 하는데 수면학에서는 3가지 방법으로 진단을 합니다. 그 수면 전문의가 아주 구체적으로 모든 것을 할 적에 예를 들어서 몇 시간을 잠을 잤느냐 잘 적에 1단계, 2단계, 3단계, 4단계 수면이 있는데 어떤 깊은 잠을 잤느냐 꿈을 얼마나 꿨느냐 그다음에 또 잠꼬대 코골이를 했느냐 얼마 오랫동안 숨을 막혔느냐 그다음에 다리를 움직였느냐 뭐 손을 움직였냐 뭐 이런 걸 모든 것을 하는 그 폴리솜노그램 폴리라는 것이 여러 가지 아닙니까? 여러 가지 솜노라는 건 잠, 슬립하고 관계된 그래프 그러니까 그 도표로 나타나는 것이죠. 그래서 이것은
그렇게 이건 스탠다드로 되어 있지만은 굉장히 비싸고 하는 것이 복잡하기 때문에 슬립 애프니아 할 때는 이거는 할 필요가 없습니다. 그 다음에 이제 하는 것이 소위 앰뷸레터리 모니터로 해가지고 이것은 이런 거를 이마에 대고 잔다든가 또는 이거 손가락에 껴가지고 이게 자는데 이것은 앞으로 이제 병원에 5개 있습니다만은 이걸로 해가지고 진단을 하죠. 이제 해가지고 이제 하고 있고 이것은 가장 간단한 방법. 제가 오면서 주사장님하고도 얘기를 했습니다만은 아마 한국에 이거를 보급해서 우리 치과의사들이 이거 쉽게 할 수 있는 이것은 뭐냐면은 여러분 병원에 가보면은 이제 할 적에 손가락에다 끼고서 뭐 검사하는 거 있죠. 혈압 재고, 키 재고, 몸무게 재고 할 적에 이거 하는 게 뭐냐면 혈중의 산소 농도를 재는 것입니다. 그것이. 그래서 이거를 잴 적에 이 퍼센테이지가 나오지 않습니까? 이것이. 근데 이것을 밤새도록 재면 그래서 그래픽이 나옵니다. 이렇게 하면은 그래픽이 올라갔다 내려갔다 하는데 슬립 애프니아가 있으면은 혈중 산소 농도가 툭 떨어져요. 그다음에 또 올라갔다가 그걸 봐가지고 이걸 진단할 수가 있죠. 근데 이거 장착하기 전에 하고 이걸 하고 나서 하면은 이제 비교할 수가 있죠. 그래서 얼마나 효과가 있는가를 알 수 있는 하는 방법이 돼요. 무슨 말인지 아시겠죠? 잘 모르시겠으면 먼저 질문하세요. 할 얘기가 많아서 좀 빨리 넘어가겠습니다. 그래서 요것은 이제 이 검사를 했을 적에 이제 나오는 데이터입니다. 그래서 이제 뭐 구체적인 건 아실 거 없고 여기서 몇 가지 용어가 이제 중요한데 우리가 얘기하는 슬립 애프니아. 그 애프니아라는 것은 뭐냐? 숨이 10초 이상 안 쉬는 경우. 우리 숨 쉴 적에 보통 들이쉬었다 내쉬었다 한 1초, 2초, 3초는 스톱을 하죠. 근데 이거를 10초가 상당히 깁니다. 사실 보면은. 더 길어 해보면. 근데 10초 이상 안 쉬면은 이제 이 브레인이나 몸에 이제 영향을 받기 시작하죠. 이제 심장이 또 놀래기 시작하고 브레인이 몸에 이제 하기 때문에 10초 이상 지나갔나? 10초 이상 숨을 안 쉬는 경우에를 이제 애프니아, 하이퍼프니아. 그거는 10초 이상 하는데 공기의 양이 적게, 이건 맥히는 거고, 이건 완전히 숨을 못 쉬는 거고, 숨을 쉬는데 30좀 기도가 작아져가지고 적게 쉬는 거. 그렇기 때문에 자연히 산소의 농도가 떨어지게 됩니다. 금방만 나타나요, 이것이. UARS, 이거는 그냥 알고만 지나가세요. Upper Airway Resisted Syndrome. 그러니까 상기도. 그러니까 위에서 뭐 예를 들어서 감기가 걸렸다. 그러면 코가 막히지 않습니까? 알러지가 생겼다. 막히죠. 염증이 생겼다면 이게 조금씩 막힙니다. 그거는 이제 UARS 하고 이걸 왜 필요하냐면 이제 이거 나오겠어요. 이것이 제일 중요한 건데 AHI는 뭐냐면은 애프니아, 하이퍼프니아 인덱스. 이거 뭐 그냥 완전히 숨을 멈춘 것과 일부분 멈춘 것에 통합해가지고 그 숫자가 나옵니다. 하게 되면은. 근데 그 숫자가 이 다음 페이지에 나옵니다만은. 근데 그 중에서 RDI는 Respiratory Disturbance Index. Respiration, 호흡, disturbance, 방해하는 그 요소들.
다시 말하면 아까 얘기했죠. 알러지나 감기라든가 목이 붓다든가 할 때 그거를 합한 것이 이제 RDI. 근데 수면 검사에서 요 두 가지를 씁니다. 요 두 가지를 근데 이것을 주로 쓰는데 이것을 쓸 때가 있는데 많은 경우에 이제 숫자가 다음에 나오겠습니다만은 이제 AHI가 0부터 5번까지 나오면은 노멀이다, 정상이다. 5번부터 15번까지가 mild sleep apnea, 15부터 30까지 moderate, 30 이상 severe sleep apnea. 이 mild and moderate가 한 70%가 됩니다. 슬립 애프니아 중에서. 이것이 왜 중요하냐면 이 슬립 애프니아 중에서 70%가 우리 치과에서 담당해야 될, 장차 여러분들이 담당해야 될 이 부분입니다. 그러니까 굉장히 많은 숫자를 담당해야 되고, 이 severe sleep apnea는 일단은 그 CPAP을 트라이 해보고 견디기 힘들다든가 원치 않는 사람은 그다음에 이제 오럴 어플라이언스 쓰게 이렇게 되어 있습니다. 질문이 있습니다. 예. 저기 뭘 기준으로 해서? 예, 그것이 슬립 아까 테스트를 했죠. 아까 여기 한쪽에 이제 테스트를 해가지고 이 테스트하거나 이 테스트 하게 되면 그 숫자가 나옵니다. 이제 그렇게 하게 되면 거기에 이것이 이 숫자를 며칠하는 게 나옵니다. 거기서. 100인가요? 만점이? 아니, 그러니까 그 숫자가 F냐, 그러니까 이 사람은 기도가 막히지 않는다. 밤새 잠자봤자 한 번도 막히지 않고 잘 열려 있다 하는 사람은 제로가 되죠. 이제 한 번도 안 막힌 사람은. 근데 몇 번 막힌 사람은 이제 5번, 5번까지 한 시간당. 그리고 그 정상인데 한 15번 막혔다 열렸다 하는 사람은 마일드. 그러니까 이것도 마일드 나쁜 건 아닙니다. 근데 여기서부터가 이제 문제고 이건 이제 문제가 되는 것이죠. 이것은. 그렇기 때문에 진단이 필요하다는 것이죠. 아직도 잘 이해가 안 되시나? 이해가 됩니까? 그러니까 저기 만점 몇 점입니까? 만점? 100점입니까? 아니, 점수가 아니고 디그리가 아니고 그냥 이게 숫자가 이렇게 나옵니다. 검사해 보면은 이 사람은 예상해서 그것도 그 레포트 상에 레포트가 나와. 요거는 이제 이거는 다이아그램이고 하고 이것을 분석해 가지고 레포트가 나와요. 이렇게. 이거 내가 그걸 안 갖고 왔지만은 그래서 숫자로 이 사람은 산소 레벨이 몇 퍼센트고 그다음에 이제 슬립 애프니아가 몇 번 했고 이렇게 쭉 해서 나옵니다. 이제 그럴 때에 이제 이걸 봐서 이 사람은 마일드구나, 이 사람 모더레이트구나, 이 사람 시비어구나 이것을 이제 그러나 관계없이 이 치료나 치료 방법은 똑같습니다. 장차가 똑같은데 구체적으로 들어가서 얼마만큼 이 악 조절을 하느냐가 이제 거기에 달려 있죠. 이제. 근데 이제 그 치료 방법에 있어서 몇 가지 방법이 있습니다. 이건 좀 더 구체적으로 설명을 하겠습니다만은 기본적인 것은 잠잘 적에 아까 그림도 DVD 봤습니다만은 잠잘 적에 혀가 막히니까 이게 턱을 뽑아줘서 기도를 열어주는 그것이 기본이죠. 이제 그렇게 하는데 방법이 여러 가지가 있는데 첫째는 이제 가장 쉽고 보편적으로 할 수 있는 방법은 이제 잠을 뒤로 자지 말라. 뒤로 자면 막히니까 옆으로 자라. 그다음에 몸무게를 줄여라. 술을 더 마시지 말고 담배 피지 마라. 이건 본인이 하는데 크게 영향을 주는 건 아니고 조금 도움이 되는 겁니다. 이것은. 그리고